ও শিট, এই বাস। मेरे तो एल लग गए। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে আমার মনটা আলহামদুলিল্লাহ বালা, মোটামুটি বালাউ। কজ দীর্ঘ অনেক দিনর ভ্লগ তো নাই, আর মোটো ভ্লগ তো বহুত দূরর কথা। তো অনেক দিনর পরে আসলে আজকে আমি বার অইছি অইলো গি মোটো ভ্লগ করার লাগিয়া। এন্ড আমি জানি না আসলে আমার মূল ডেস্টিনেশনটা আসলে কোন জায়গাত। তো আসলে যাইতে থাকি, দেখি কই থাকি কই যাওয়া যায়। আর আরেকটা বিষয় অইলো গিয়া, 2টার সময় আমার একটু চুয়াহাট্টাত কাম আছে। সো 2টার দিকে আবার ইন থাকি চুয়াহাট্টার দিকে রওনা দিমু। তো আজকে আসলে ভ্লগর মাঝে কিতা অইতো যার আমি নিজেও জানি না, এন্ড কিতা অইবো আমি জানি না। আসলে আপনারা অনেকে মোটো ভ্লগটা খুব বেশি পছন্দ করেন, অনেক মিস কররা, তারা আমারে মেসেজ দিয়া কইছইন। সো তারার উদ্দেশ্যে আসলে আজকে আমার ভ্লগটা। আর দেখা যাউক আসলে আজকের ভ্লগও আমরা কই থাকি কই যাইতে পারি আর কিতা করতে পারি। আর অবশ্যই অবশ্যই আপনারারে একটা জিনিস আমি মনো করাইয়া দিতাম চাই, আজকের পর থাকি ইনশাল্লাহ উইকলি আপনারা ভিডিও পাইবা, একটা পাউক্কা, দুইটা পাউক্কা, তিনটা পাউক্কা, ইলান অত গ্যাপ অইতো না। আর সিলেটি ভাইবস হুডি, সিলেটি ভাইবস অলরেডি হয়তো আপনারা অনেকে দেখিলিছইন, অনেকর গাঁও গ্রামও, অনেকর শহর অলরেডি আমার হুডি পৌঁছাই গেছে। সো সিলেটি ভাইবসর সব থাকিয়া বালা কোয়ালিটির কাপড়র হুডি এখন পর্যন্ত যতজনে নিছইন সবাই পছন্দ করছে, and I hope আপনারাও পছন্দ করবা। 950 টাকা অইলো গি হুডির প্রাইস, সিলেট সিটির ভিতরে ডেলিভারি ফ্রি, আর সিটির বাইরে অইলো গি 150 টাকা delivery charge. So I hope আপনারা বালা লাগবো। একটা অইলেও অর্ডার দিবা, স্ক্রিনের মাঝে আপনারা এখন দেখতা পাররা পিকচার, খুবই premium quality. And যেলান কইরাম, যারা কিনবা আপনারার টেকা উসুল অইযিবো। তো আমরা আসলে আম্বরখানাত আইছি, আল্লাহ জ্যামো যাতে না পড়ি। এই আম্বরখানার জ্যাম আর আমার বালা লাগের না। আম্বরখানা, মেজর টিল্লা, যেবায় যাও জ্যাম, যেবায় যাও জ্যাম, যেবায় যাও জ্যাম। জ্যাম ছাড়া কিচ্ছু নাই, খালি জ্যাম, খালি জ্যাম। মেজর টিল্লাত ইদানিং আরো বেশি। তো যাই হোক, আইছি আমরা আম্বরখানা পয়েন্টও। ও শিট। मेरे तो एल लग गए। বাস। জি ভাই। আসসালামু আলাইকুম ভাই, ভালো আছেন? জি, আসসালামু আলাইকুম ভাই। কাগজটা দেখতে পারি? কাগজ অবশ্যই, সব কিছু আছে। Driving licence, registration, tax token. আপনার কাগজপত্র সব ঠিক আছে? জি। Thank you so much. জি ভাই। আছে? জি। আর সচেতন ব্যক্তি। তো আমরা চাই সবাই এরকম আপনার মতো সচেতন হয়। জি ভাই, এটা তো অবশ্যই। হেলমেট ইউজ করে সবাই ড্রাইভিং লাইসেন্স নেয়, তাহলে আসলে ডিজিটাল দেশ করা সম্ভব। জি ভাই, না, আমি সবসময় চাই ভাই যে রুলস আসলে মানার। অনেকেই তো হেলমেট ইউজ করে না, আমরা কিন্তু সবার জন্য, ভালোর জন্য বলি যে হেলমেটটা ইউজ করলে আপনার মাথা আসলে বাঁচে। জি। অ্যাক্সিডেন্ট করলে আসলে অনেকে দেখা গেছে পুলিশ দেখে হেলমেট লাগায়। জি, জি। আমাদেরকে দেখে হেলমেট লাগানোর দরকার নেই। আপনার নিজের জীবন বাঁচানোর জন্য হেলমেট লাগান। অবশ্যই, অবশ্যই। Thank you so much. বড় কথা হচ্ছে নিজের জীবন বাঁচানোর দরকার। জি ভাই, আর আমি অবশ্যই সবসময় রুলস মানার ট্রাই করি। মামলা খাবো, মামলার চেয়ে তো জীবন বড়। জি, জি। আগে আমরা জীবন বাঁচাতে হবে। জি। হেলমেট ইউজ করতে হবে। জি। First time. ওয়ালাইকুম আসসালাম, ভালো আছেন আপনি? সেই জন্য আর কি, ধন্যবাদ, ভালো থাকবেন। জি ভাই, thank you so much. আর আসলে একটা জিনিস আমি ফ্রেন্ডলি কইলাই আপনারে, আমরার অনেকে আছে যারা পুলিশে মামলা দিলেও মানে গিয়া উঠে কইব যে পুলিশ বাদ, পুলিশে মামলা দিলে ও পুলিশে মামলা দিছে, ও পুলিশ বাদ। আসলে মামলা দিয়া আসলে ওনার এটা সচেতন করা দরকার। একটা মামলা না খেলে পরবর্তী সে হেলমেট ইউজ করবে। জি, এটা অবশ্যই ঠিক আছে। একটা মামলা খাওয়ার ভয়ে অন্তত পক্ষে সে হেলমেট ইউজ করবে। জি, জি। করলে তার জীবন বাঁচবে। জি, অবশ্যই তাই। ফার্স্ট টাইম তার জীবন। জি। মামলা না, আর আইনের পর আগে জীবন বাঁচতে হবে। জি, আর আমি সবসময় আসলে ইউজ করি আর সচেতন থাকি। ইউজ করার জন্য আপনাকে অসংখ্য ধন্যবাদ। জি, thank you so much. ওকে। জি। ভালো থাকবেন। ওকে ভাইয়া, আসসালামু আলাইকুম। Thank you ভাই। So guys, finally, finally, মানে কেউ পুলিশর সিগন্যাল খাইলে যত খুশি অয় আসলে কেউ কল্পনাও করতা পারতা না, আমি অত খুশি অইছি। কারণটা অইলো গি, আমি গাড়িটা কিনার বহুত দিন অই যার, আইজ পর্যন্ত একটা সিগন্যাল বা একটা মামলা খাইছি না। তো আর আমার আসলে একটু চিন্তা ভাবনা আছলো যে আমারও গাড়ি যেহেতু ড্রাইভিং লাইসেন্স সব কিছু করছে, আসলে গাইজ যদি কিছু না থাকে জানো একটা ইয়ে, এখন কিছু থাকিয়া যদি মানে না থাকলে আসলে পুলিশে সিগন্যাল দেয়, পুলিশে কেমনে জানি বুঝইন তাইন যে এই মানুষর সবটা নাই বা এই মানুষ ফিট নায়, ও মানুষে কিন্তু সিগন্যাল দেয় না। আর যখন থাকি আমি গাড়ির কাগজটা করাইলাম, লাইসেন্সটা করাইলাম, হেলমেট ফিন্দি, লুকিং গ্লাস রাখলাম, আমারে তো কেউ আর সিগন্যাল দেইন না। তো আজকে লাকিলি আসলে মাইনষে কয় bad luck, but আমার লাক হয়তো বা যে আজকে আমি সিগন্যালটা খাইছি। আর সবার উদ্দেশ্যে আসলে একটু কোয়া, অনেকর আসলে অভিযোগ, বিশেষ করি আমরার জেনারেশনর যারা আছে, অভিযোগ পুলিশে মামলা দিলা, এই না পুলিশ হত্যা, পুলিশ হত্যা। বাট আজকে আমরা ও যে ভাই আমারে আটকাইছইন, যথাসম্ভব সজীব ভাই। তো সজীব ভাই আজকে যে ব্যবহারটা করছইন আসলে, আর যেরকম মাতছইন ফ্রেন্ডলি, আমার খুবই বেশি ভালা লাগছে। And আমি আশা কররাম যে আপনারা যারা যারা দেখছইন, তারারও হয়তো পুলিশর প্রতি আপনারার মনোভাবটা একটু হইলেও চেঞ্জ অইবো। আর একটা হইছে আমরা সিলেটও, আর আমিও ফার্স্ট টাইম ক্যামেরার সামনে আসলে সিগন্যাল খাইছি। আর আমার অটাউ কইমু সবার উদ্দেশ্যে আসলে যারা যারা আমরার এইজর আছইন, সবসময় হেলমেট ইউজ করবা। ড্রাইভিং লাইসেন্স এখন কার্ড পাওয়া যায় খুব তাড়াতাড়ি, আপনার ড্রাইভিং লাইসেন্স করি লউক্কা, গাড়ির কাগজ করউক্কা, looking glass use করউক্কা, হেলমেট ইউজ করউক্কা, বাংলাদেশর যে কোনো জায়গাত আপনারা যাইতা পারবা গাইজ। সো আমি অটাউ কইমু সব সচেতন থাকবা, আর অবশ্যই অবশ্যই হেলমেট সব সময় ফিন্দিবা। আর আমরারে দেখিয়াও মানষে অনুসরণ করতো, আমরা ইয়াং জেনারেশনে যেলান করবো, আমরার ছোটো যারা আছে তারাও ওলান করবো আসলে। আর thank you so much. ওই লগে আমরার যারা যারা পুলিশ ডিপার্টমেন্টো আছইন, sergeant, traffic police সহ সবাইরে, কারণ এই রইদর মাঝে আমার 5 মিনিটে আমার লাগের দম বার অই যার, আর তাইন সারাটা দিন ই জায়গা ডিউটি করইন। সো তান তান লাগি একটা স্যালুট রইল আমার পক্ষ থাকিয়া। আর সবাই ভালোবাসা নিবা। আর অবশ্যই অবশ্যই পুলিশ কেউরুর বিরুদ্ধে বা কেউরুর মানে পক্ষে বিপক্ষে কমেন্ট করার আগে 100 বার যাচাই করবা, কারণ এই রইদর মাঝে আপনারা কয়জন উবাইতা পারবা এই পয়েন্টর মাঝে, ওটা চিন্তা করবা। সারা দিন রইদে ফুরিয়া খাইয়া না খাইয়া যে ডিউটিটা করইন, আসলে এর থাকি মনে এমনেও একটু একটু টেঙ্গা থাকে, হাছা যে কথা। তো যাই হোক, আজকে আমি ব্যবহারে খুব বেশি স্যাটিসফাইড অইছি, অ্যান্ড আপনারা সবাই এরকম সব সচেতন থাকবা, সাবধান থাকবা, আর অবশ্যই বাইক চালাইতে অইলে হেলমেট ফিন্দিয়া চালাইবা। সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।